วัสดี สวัสดีท่านเอฟซีสู่ผู้สู่คนนะจ๊ะ มื้อนี้ยายจันก็สิขอออกมาเว้า และมาทักทายกับเอฟซีทุกคนเนาะจ๊ะ และก็ขอกราบขอบคุณเด้อจ้ะ ทุกการติดตามและทุกๆคอมเมนต์ที่ให้กำลังใจเนาะจ๊ะ ยายจันสิเว้าให้ฟังว่ามาอยู่ในต่างถิ่นต่างแดน หรือว่าหาสามีฝรั่งน่ะจ้ะ สามีฝรั่งน่ะ เขาบ่ได้จำเป็นที่ว่าเฮาเป็นบาดเป็นแผล เขาบ่ได้ว่าเฮาหน้าตาขี้ฮุ่งขี้ฮ้ายดอกพี่น้อง ถ้าเขาสิฮักเฮาน่ะ เขาฮักเฮาด้วยจิตใจเนาะจ้ะ แล้วก็ว่าตั้งแต่เขาฮักเฮา และเขาดีกับเฮาพี่น้อง อย่าไปหาแต่คนรวยๆหลาย อย่าไปหาแต่ฝอรวยหลาย ขอหาฝอที่ขยันและดูแลเฮา ฮักเฮา และฮักครอบครัวเฮานั่นดีแล้ว ยามเขาให้ เขาให้เองเด้อจ้า มีฝอแล้วไม่ใช่ว่าจะขอเงินเขาเนาะจ้ะ บ่แม่นว่ามีผัวฝอแล้วสิมาแบมือแต่ขอเงินเขาเนาะพี่น้อง อันนี้ยายจันออกมาเว้า มีหลายๆคนเนาะจ้ะ ที่คาดหวังว่าได้ผัวฝรั่งแล้วสิสุขสบาย มันก็สุขสบายอยู่จ้ะ หากหาเงินซ่อยกัน เก็บเงินซ่อยกัน เขาก็หา เฮาก็หา ต่างคนต่างหาพี่น้อง บ่ได้ไปเดือดร้อน แล้วก็บ่ได้ทะเลาะกันเรื่องเงินเรื่องทองเนาะจ้ะ บ่เคยได้ทะเลาะกันเรื่องเงินเรื่องทอง ให้เตรียมใจเลยว่า มาอยู่กับสามีในต่างแดน หนึ่งล่ะ ต้องเรียนหนังสือ สอง ต้องหางานเฮ็ดเนาะจ้ะ พวกเจ้าอยากให้ตั้งแต่ฝรั่งส่งเงินให้ครอบครัวพวกเจ้า แหลกกันไปหลายหลายแล้วเนาะจ้ะ แหลกกันไปหลายหลายแล้ว ที่ข้อยเห็นเนาะจ้ะ อันนี้ข้อยบ่ได้มาเว้าพื้น อันนี้ข้อยเว้าความจริงให้ฟังเนาะจ้ะ ว่าฝรั่งรวย 20-30 ล้าน บังคับฝรั่งส่งให้ครอบครัวเจ้าของเดือนละ 30,000 40,000 บาท ผลสุดท้ายได้เลิกกันจ้ะ เขาบ่ต่อ UT ให้ เขาบ่ต่อวีซ่าให้ เขาบ่ต่อเพอร์มาแนนต์ให้เนาะจ้ะ อยู่กับเขาได้ 5 ปี 6 ปี เขาไม่ต่อเลย เขาบ่สนใจเนาะจ้ะ เขาบ่สนใจสิต่อให้เจ้า เพราะว่าเจ้าไม่เคยทำอะไรเลย มีแต่ขอ มีแต่กอเขากินเนาะจ้ะ ขอเงินเขาแต่ละเดือน แต่ละเดือนเนาะจ้ะ เงินมันก็หมดเนาะจ้ะ เงินมันก็หมด เพราะว่าบางคนก็ได้ผู้เฒ่าสิ้นเกษียณแล้วเนาะจ้ะ มาอยู่นำเขาเนาะจ้ะ เงินเขาก็กินแค่เงินพังคูณเนาะจ้ะ เงินพังคูณเขาก็ลดลง ลดลงทุกปีเนาะจ้ะ เจ้าสิให้เขาส่งให้ทุกเดือน ทุกเดือน เดือนละ 30,000 40,000 ส่งให้ทางบ้านเจ้า มันเป็นไปบ่ได้ พังกันมาหลาย พังกันมาหลายรายแล้วเด้อจ้ะ มิฉะนั้นอย่าหาแต่คนรวย ขอให้หาฝรั่งคนที่ดีและฮักเฮาจริงใจ เวลาเขาให้ เขาให้เองจ้ะ แล้วเขาบ่ได้บูลลี่ที่หน้าตาเฮาเด้อ ยายจันก็ผู้ฮ้ายๆจั่งซี้ล่ะจ้ะ แต่ว่ายายจันได้ความฮักความเมตตาจากชายแฟน เออ จากสามี จากสามี จากครอบครัวสามีหมดทุกคนจ้ะ อันนี้ยายจันเว้าเรื่องจริงเนาะจ้ะ ยายจันไม่โกหก แล้วก็บ่พูด บ่หวังเงินเขา ทุกคนเว้ากัน ตกลงเข้าใจกันแล้ว ต่างคนต่างมาหาร่วมกัน เขาก็วางแผนให้เฮา ชีวิตเฮา เมื่อไปอยู่เมืองไทย สองคนตายายสิ้นเกษียณแล้วไปอยู่เมืองไทย ต้องมีเงินแบบนั้นแบบนี้ ต้องวางเงินไว้ คลิปหน้ายายจันสิเว้าให้ฟังเด้อจ้ะ